안녕하십니까. 복TV 구독과 좋아요, 알람 설정, 많은 설정 부탁드립니다. 신발, 요 신발만 찍으면 돼. 그치? 진짜? 시작. 나 왜 체육관 사는데? 찢어진 신발 다시 살려드리겠습니다. 아, 냄새, 발냄새. 와, 잘못 넣었다 모르고. 에헤. 찢어진 신발 다시 새 신발로. 역시 멋집니다. 혹시? 아, 누구의 신발입니까? 응? 누구의 신발입니까? 들고 있는 거 누굴까요? 네, 다 출연시켜줄게요. 응? 출연시켜줄게요. 같이 찍어. 복TV 구독과 좋아요! 손을 찍으면 안 돼? 잠깐만, 여기 나왔어. 이러면 안 되는데. 신발. 찢어진 신발을 다시. 그래도 보내 신으면 돈 한 2만원 더 넣으면 맞지? 응, 아까부터 돈 넣으면 2분 넣으면 안 돼요. 2만원에 끝낸다. 진짜요? 너 끝내면요? 아, 2분 동안 이만큼 있네요. 네, 망했다. 괜찮은데요? 응? 나는 내가 해주세요. 딱 찍어. 네? 찍어라. 하면 돼요. 몇 사요? 아, 이거 있는데. 도덕. 한 도덕이에요. 이런 거 도덕. 해주세요. 응. 여기 숟가락. 이것도 긁으면 마시고. 응. 그냥 그때 제가 학대샷 조금 할게요. 응? 이거 뭐예요? 선생님 신발이 찢어져서 저는 꾸미고 있어. 얘들아. 어? 맞다, 우리 체육관 가. 지금 체육부터 빨리 가야지. 체육부터. 이게 특히 사겨. 그냥 샷도 많이 했으니까 학대 샷도 많이 찍어도. 야, 네, 다 끝내고 찍어야지. 이렇게 하면 다 끝난 뒤에 사진 찍어가지고 완성하면서 그런 것도요. 아, 그런 거죠? 네, 자막에 딱 완성하면서. 엄청 괜찮았다. 맞지? 네? 엄청 괜찮았어. 뭘요? 안주. 괜찮은데? 내가 왜 하고 있지? 네? 내가 왜 하고 있지? 복TV 올리려고. 아니, 다른 길에. 복TV 올리려고. 2만원 벌려고. 2만원 벌려고. 몇 분이요? 5분 30. 괜찮으십니까? 응. 괜찮은데. 나이스, 잘 찍었다. 그럼 이제 그 신발 저가 신으면서 와 정말 좋아졌어요 하네. 와 완전 신발이 최고가 됐어요 하면서. 학교에서 살다 학교 신발을 꺼내주는 처음이니까. 어? 네, 그만큼 좋은 거죠. 그런 거야? 네. 뭐 그런 스타 선생님 고맙습니다 하면서 제 훈훈하게 끝내는 거예요. 쌤, 이제 복TV 2019년에 올라온 영상 절반은 난 나온 것 같은데. 진짜? 아, 아닌가? 나중에 지나고 나면 흑역사가 돼 있을게요. 근데 좋으니까 맞지? 맞죠. 그런 거 옛날 모습 부끄러워하는데. 끝내도 할 줄 알죠, 당연히. 그건 모르나니까. 예? 끝내도 어떻게? 할 줄 안 돼요. 나중에 해주라. 끝내도 방금 저거 하나 찍어주세요. 끝내도 할 줄 모르는 거 처음 알아. 끝내도 안에 다요, 바깥에 다요? 안에 다야지. 안에 나면 신는데 불편하지 않나? 아닌가? 잘한다. 오케이. 끝에는 대충. 한번 더 가? 네? 한번 더 합시다. 아, 근데 잘못하면 찢을 수도 있겠는데? 내가 하는데 괜찮아. 매듭을 부탁합니다. 네. 여기요. 끝내도 안에다 있어요? 안에 없어요. 이게 잘못했어요. 네? 안에다 여기. 못 쓰는 거 살리는 거니까. 오, 완전 편해졌다.